ఆనియన్ పకోడీ కోసం సన్నగా పొడుగ్గా తరిగిన ఆనియన్స్ని యాడ్ చేసుకోవాలి. దీనికి ఆనియన్స్ ఎక్కువే పడతాయి. సన్నగా తరిగిన అల్లం, పచ్చిమిర్చి, కొత్తిమీర, శనగపిండి. ఆనియన్స్ ఎన్ని ఉన్నాయో దానికంటే తక్కువ, హాఫ్ కప్ తీసుకుంటున్నాను నేను. 2 ఆనియన్స్కి చూసారు కదా, ఈ సైజ్ కప్తో శనగపిండి తీసుకుంటున్నాను. కొంచెం కొంచెంగా యాడ్ చేయాలి. అలాగే కార్న్ఫ్లోర్ 1 టీ స్పూన్, రుచికి సరిపడా సాల్ట్ని కూడా యాడ్ చేద్దాము. జస్ట్ ఒక్క పించ్ వంట సోడాని కూడా ఇందులో యాడ్ చేసుకుందాం. చిటికెడు పసుపును కూడా యాడ్ చేసుకోవచ్చు. వీటన్నిటిని ఒకసారి బాగా కలిపేసుకోవాలి. లైట్గా వాటర్ స్ప్రింకిల్ చేస్తూ ఈ పిండిని కలుపుకుందాం. పిండి ఈ కన్సిస్టెన్సీలో ఉండాలండి. చూసారు కదా, మనం తీసుకున్న ఆనియన్ క్వాంటిటీ కంటే శనగపిండి క్వాంటిటీ తక్కువ ఉండాలి. ముద్ద ముద్దగా కాకుండా ఇలా ఉండేలాగా కలుపుకోండి. స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసి వేడి చేసుకోవాలండి. ఆయిల్ బాగా హీట్ అయిన తర్వాత మీడియం ఫ్లేమ్లోకి మార్చేసుకోవాలి. మనం పకోడీ వేసుకునే ముందు ఒక హాఫ్ టీ స్పూన్ వాముని ఇందులో యాడ్ చేసుకోవాలి. ఇప్పుడు ఆయిల్ బాగా హీట్ అయింది కదా, మనం కలిపి పెట్టుకున్న పిండిని వేసుకుందాము. గోల్డెన్ బ్రౌన్ కలర్ వచ్చి క్రంచీగా అయ్యేంత వరకు కూడా డీప్ ఫ్రై చేసుకుందాం. ఈ కలర్ వచ్చేంత వరకు కూడా ఫ్రై చేసుకుంటే సరిపోతుందండి. చూసారు కదా, ఎంతో ఈజీ, టేస్టీ అండ్ క్రంచీ ఆనియన్ పకోడా రెడీ అయిపోయిందండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే మీరు కూడా తప్పకుండా ట్రై చేయండి. AnuCrafts&kitchen వీడియో చూసేసారుగా, నచ్చితే ఒక లైక్ కొట్టండి. అలాగే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ బటన్ ప్రెస్ చేస్తే నేను చేసే లేటెస్ట్ వీడియోలన్నీ మీకు వచ్చేస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్.